މީގެ ވިއްސަކަށް އަހަރުގެ ކުރިން އަޅުގަނޑު މާލޭގެ ރައްޔިތު މަޖިލިސްގެ މެމްބަރުގެ ގޮތުން ރައްޔިތު މަޖިލިސްގަ މަސައްކަތް ކުރަމުން ގެންދިޔަ. އޭރު އަޅުގަނޑުމެން ކިތަންމެ ފަހަރެއްގެ މަތިން މަސައްކަތް ކުރިން ބޯހިޔާވަހިކުރުމުގެ ކަންތަކާ އަދި އިންސާނީ ހައްގުތަކާ ބެހޭ ކިތަންމެ ކަމެއް އިސްލާހު ކުރެވޭތޯ. ފާހަގަކޮށްލަން އަޅުގަނޑު ރާއްޖޭގެ ބަޖެޓުގެ ޑިސްކަޝަންތަކުގަ ގިނަ ބަޔަކަށް ބޯހިޔާވަހިކުރުމުގެ ފައިދާ ލިބިދިނުމަށްޓަކާ، ގެދޮރުގެ ކަންތައް ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބަޖެޓް ޖަލްސާތަކުގަ ވާހަކަދައްކަމުން ގެންދިޔަ. އޭރު އަޅުގަނޑުމެންގެ ޚިޔާލު ހުރީ ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނަށް ސަރުކާރުން ލޯނު ދީގެން ތަންތަން ހެދޭނެ ގޮތެއް ހަދަން. އެ މީގެ 20 އަހަރު ދުވަސް ކުރިން. އަދިވެސް އަޅުގަނޑު ދަންނަވާނީ ރައްޔިތުންނަށް ހައުސިން ލޯންސް، އެކަށީގެންވާ ހައުސިން ލޯންސް ލިބޭނެ ގޮތްތަކެއް ރޭވިފައެއް ނުވޭ. ހައުސިން ޑިވެލޮޕްމަންޓް ބޭންކެއް އެއްޗެއް ވެސް އަދި ރާއްޖެއަކު ނެތޭ. އެހެންވީމާ، މިހެން ހުރި ކަންތައް މިހިރީ އިސްލާހު ކުރެވެން ހުރި ކަންތައް. މިހާރު އަޅުގަނޑުމެންގެ ވިސްނުން ތަފާތުވެދާނެ 20 އަހަރު ކުރިއަށް އަޅާ ބަލާއިރު. މިހާރު ދުނިޔޭގެ އެހެން ތަންތާނގަ ކަންތައް ކުރާ ގޮތަށް ވީހާވެސް ގިނަ އަދަދަކަށް އެކި ތަފާތު ފެންވަރުގެ ގެދޮރު އިމާރާތްކޮށް، ލުއި ގޮތެއްގަ ރައްޔިތުންނަށް އެތަންތަން ބޭނުންކުރަން ލިބޭނެ އިންތިޒާމްތަކެއް ސަރުކާރާ ޕްރައިވެޓް ސެކްޓަރާ ގުޅިގެން ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުރެވިދާނެ ކަމެއް. ދެން ހަމަ އެހެން އިނގޭތަ، އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ކުރިން އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދިޔައިރުގަ އިންސާނީ ހައްގުތަކާ ބެހޭ ގޮތުން ވަރަށް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ބަލަމުން ގެންދިޔަ. އެއީ ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށްޓަކާ، މިހާރު މިއޮތް ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރީމު. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޚިޔާލުތައް އެ ގާނޫނު އަސާސީއަށް ނުވައްދަން ވެގެން 20 އަހަރު ދުވަސް ވަންދެން ގާނޫނު އަސާސީ ދަންމާލާފަ، އެވަގުތު ސަރުކާރު ބޭނުންވާ ގޮތަކަށް ގާނޫނު އަސާސީ ކަންތައް ނިންމާލި. މިހާރު އޭގެ ހިތި ނަތީޖާ މިއޮތީ އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފަ. އޭރު އަޅުގަނޑުމެން ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށް ކުރި މަސައްކަތުގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކަށް އިނގޭތަ އޭގެ އަސަރު ކުރަމުން ދިޔަ. އަޅުގަނޑުމެން އޭރުގަ ހުށަހެޅި ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ރިޔާސީ ދައުރު، މިސާލަކަށް ދަންނަވަނީ ނަމަ ރިޔާސީ ދައުރު ދެ ދައުރަށްވުރެން އިތުރަށް އެކަކަށް ނުހުރެވޭ ގޮތަށް ހަމަޖެއްސުން. އަދި ހަމަ އެހެން ތިން ބާރު ވަކިކުރުން، ތިން ބާރު ވަކިކުރުމުގަ ވީހާވެސް ބޮޑަކަށް މިހާރު އަޅުގަނޑުމެން ޖުޑިޝަރީއަށް، ޚާއްޞަކޮށް ޖުޑިޝަރީ އިންޑިޕެންޑެންޓް ކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކާ ދޭތެރޭ އަޅުގަނޑުމެން ވާހަކަ ދެއްކީމު. އަދި އެކަމާ ބެހޭ ގޮތުން ވަރަށް ބޮޑަށް ރަށުތެރޭގަ ބަހުސް ވެސް ކުރެވުނު. އޭރު ހުންނެވި އުއްތަމަ ފަނޑިޔާރު ވެސް އެކަމާ ވަރަށް ބޮޑަށް ސަޕޯޓް ކުރެއްވި. ދެން ހަމަ މިދެންނެވި ކަންތައްތަކުގެ އިތުރަށް މި ވަޒީރުންގެ މަޖިލިސްއަށް އިސްކުރެވޭ މީހުންނަކީ ވެސް އެއީ ރައްޔިތުންގެ މަޖިލިސްގެ އެޕްރޫވަލަކާ އެކީގަ، އެންޑޯޒްމަންޓަކާ އެކީގަ އެކަމަށް ގެނެވޭ ބައެއްކަމަށް ހެދުމަށް ވެސް މަސައްކަތް ކުރެވުނު. ނަމަވެސް އޭރު އަޅުގަނޑުމެން ހުށަހެޅި ޚިޔާލުތަކަކީ އެއީ މަޖިލީހުގަ ތިބި ވަކި ބަޔަކަށް ނުފެންނަ، އެމީހުންގެ ބާރު މިތަނުން ކެނޑިގެން ހިނގާދާނެ ކަމުގެ ބިރު ހީވާ ކަހަލަ ކަންތައްތަކަށް ވެގެން، އޭރު މަޖިލިސްގަ އިސްލާހަށްޓަކާ މަސައްކަތް ކުރަމުން އައި މީހުންނާ ދެކޮޅަށް ވަރަށް ވަރުގަދަ ހަމަލާތަކެއް ދެމުން ގެންދިޔަ. މަޖިލިސްގަ ވެސް އަދި މަޖިލީހުން ބޭރުގަ ވެސް. އެހެންވީމަ، އެ ކަންކަން ފަހަރެއްގަ ޒުވާނުންގެ ތެރެއިން ބައެއް ބޭފުޅުން އެނގިވަޑައިނުގަތުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން މިހާރު 20 އަހަރު ދުވަސް ފަހުން އަނެއްކާވެސް މި އޮތީ ފުރުސަތުތަކެއް ހުޅުވާލެވިފަ. އެކަމަށްޓަކާ ސަރުކާރަށް ވެސް ދޭންޖެހޭ ކްރެޑިޓެއް ދިނުމަކީ އެއީ ކުރަންޖެހޭ ކަމެއް. ކިތަންމެ ލަސްވެގެން ނަމަވެސް، އިނގިރޭސި ބަހުން އަޅުގަނޑު ބުނަމުން ގެންދަން، it's always better late than never. އެހެންވީމަ އެގޮތަށް މިހާރު އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ލިބުން ވެސް އެއީ ފުރުސަތު ނުލިބުމަށްވުރެ ރަނގަޅު ކަމެއް. މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މިހާރު ލިބިފަ ހުރި ފުރުސަތުގެ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ހުރި ކަންތައްތައް އިސްލާހު ކުރެވޭތޯ ބަލަން. އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްގޮތަކަށް ވެސް ފަހަތަށް ބަލާކަށް. އަޅުގަނޑު ބޭނުމެއް ނޫން އަޅުގަނޑުމެންނާއެކީ މަސައްކަތް ކުރާ މީހުން ވެސް ފަހަތަށް ބަލާކަށް. އަޅުގަނޑު ބޭނުންވަނީ ކުރިއަށް މުސްތަޤްބަލަށް ބަލައިގެން މިހާރު ހުރި ކަންތައް އިސްލާހު ކުރުމަށްޓަކާ އާ ސްޕީޑެއްގަ، އާ ރޫހެއްގަ، އާ ޖޯޝަކާއެކީގަ މަސައްކަތް ކުރަމުން ގެންދަން. އެޑިއުކޭޝަން، ހެލްތް. ކުރިއަށް އޮތް ތަނަށް ގެންނަން ބޭނުންވާ އިސްލާހީ ބަދަލުތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންގެ ވިސްނުން ހުރީ ވީހާވެސް ބޮޑަކަށް ގިނަ ބައެއްގެ ޚިޔާލާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަންތައް ކުރިއަށް ގެންދަން. އެގޮތުން ވިސްނާއިރުގަ، ކުރިންވެސް ދެންނެވި ފަދައިން މުސްތަޤްބަލަށް އަޅުގަނޑުމެން ޖެހޭ އެބަ ތަޞައްވަރެއް އުފައްދަން. މުސްތަޤްބަލުގަ ހިނގަން ހުރި ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް ބަދަލު ކުރެވޭނެ ކަންތައްތައް. އެއާ ޚިލާފަށް މާޒީގަ ވެ ނިމިފަ ހުރި ކަންތައް އެއީ ވެ ނިމިފަ ހުރި ކަންތައް. އެއަކަށް ދެން އަޅުގަނޑުމެންނަށް ގެނެވޭނެ ބަދަލެއް ނޯންނާނެ. ވީމާ، ކުރިއަށް ވިސްނައިގެން، ކުރިއަށް ތަޞައްވަރެއް އުފައްދާ، އެ ތަޞައްވަރާ އެއްގޮތްވާ ގޮތަށް ރާއްޖޭގެ އިޞްލާޙީ ކަންތައްތައް ބައްޓަން ކުރަމުން ގެންދިޔުމަކީ އެ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. ކޮންމެ ކަމެއް ވެސް ފުރަތަމަ ޖެހޭނީ އަޅުގަނޑުމެން އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ތަޞައްވަރެއް އުފައްދަން. ދެން އެ ތަޞައްވަރަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެ ދިމާލަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. މިސާލެއް ގޮތުން ދަންނަވާނަމަ، މި އަޅުގަނޑު އަތުގަ މިއޮތް ބިސް. މީ ހިލަކޮޅެއް. ބަޔަކު ހިލަކޮޅެއް ނަގައިގެން މި ޝޭޕަށް، މި ސައިޒަށް، މި ރީތިކަމާއެކީގަ މި ގެނެއްސަ މިއޮތީ އެމީހުންގެ ސިކުނޑީގަ ފުރަތަމަ އެކަމުގެ ތަޞައްވަރެއް އުފައްދައިގެން. މިދެންނެވި އުސޫލުން ކޮންމެ ކަމަކީ ވެސް ފުރަތަމަ އިންސާނެއްގެ ސިކުނޑީގަ އުފައްދަން ޖެހޭ ތަޞައްވަރެއް. އެހެންވީމަ އެގޮތުން ދިވެހިރާއްޖެއަށް އަޅުގަނޑުމެން ގެންނަން ބޭނުންވާ އިޞްލާޙުތަކަކީ ވެސް އެއީ އަޅުގަނޑުމެން ސިކުނޑީގަ ފުރަތަމަ ތަޞައްވަރު ކުރަން ޖެހޭ އެއްޗެއް. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވަނީ ޒުވާން ސިކުނޑިތަކެއް، މުޅިން އަލަށް ކަންކަމާ ދޭތެރޭގަ ވިސްނާނެ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ ޕޮލިސީތައް އުފެދިގެން އަންނައިރުގަ މީގަ ބައިވެރިވާ ޒުވާނުން އެމީހުންނަށް ފެންނަ ގޮތަކަށް އޭތި ބައްޓަން ކުރަމުން ގެންދާނެ ކަމަށް. އަދި މި ޕާޓީއަކީ އެއީ ޒުވާނުންގެ ޕާޓީއަކަށް ވާން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަޤްޞަދަކަށް ވާނީ މީގަ ގިނަ އަދަދެއްގެ ޒުވާނުން، އަންހެނުންނާ ފިރިހެނުން ބައިވެރިކޮށްގެން އެމީހުންނަށް، އެމީހުންގެ ކެޕޭސިޓީ ރަނގަޅު ކުރުމަށްޓަކާ، ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ދޭންޖެހޭ ތަމްރީނާ އެއްޗެހި ދީގެން، މުސްތަޤްބަލްގަ މި ކަންކަމަށް އެޑްރެސް ކުރެވޭ ކަހަލަ، މި ކަންކަމަށް މަސައްކަތް ކުރެވޭ ފަދަ ފެންވަރު ހުރި ޒުވާނުންތަކެއް އުފެއްދުން. އަދި ޚާއްޞަކޮށް ލީޑަޝިޕްގެ ދާއިރާއަށް ޒުވާނުންތަކެއް ނެރުމަށްޓަކާ މަސައްކަތް ކުރުން. މީ އަޅުގަނޑުމެންގެ އެންމެ މުހިންމު އެއް މަޤްޞަދަކަށް ވާނެ.